구독 버튼을 눌러 띠띠뽀의 친구가 되어줘! 어두워도 무섭지 않아 나는 나는 행복한 기차 노래를 불렀는데도 무서워 아 즐거운 일을 생각해봐야겠다 즐거울 땐 칙칙폭폭 칙칙이폭폭 손이 높여 칙칙폭폭 칙칙이폭폭 우와 예쁘다! 로코 우린 친구잖아 도와주세요! 무슨 소리지? 저게 뭐야? 유력인가 봐! 저 좀 도와주세요! 몸이 안 움직여요! 도와주세요! 응? 이 목소리는? 여기요! 대니 목소리잖아! 대니가 유령한테 잡혔나봐! 너를 도와줄 기차는 아무도 없다! 도와주세요! 살려주세요! 살려주세요! 유령기차 마을로 호소 가자고! 가기 싫어요! 풀어주세요! 도와주세요! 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 호소의 힘이 despes은